날카로운 유리처럼 나를 찌르곤 했어. 정일의 날들은 날카로운 유리처럼 날 한 깊은 곳에 남아 여전히 아파 멈추던 그 많은 밤들 아직 하나도 지워지지 않아. 이해하려고 했어도 맞지만 너는 못하겠어. 세상이 다 날 버린다 해도 너만은 그러지 않았어야 해. 나를 버린 여자의 안녕하세요. 저희는 SML이라는 밴드인데요. SML이 약자인데 혹시 SML이 무슨 뜻인지 아시는 분? 뜬금없나요? 힌트요? 힌트 뭐 세러데이도 있고 저희가 토요일날 아침에 노래를 불러요. 스몰 미디움 라지라고 밴드 장난이에요. 그냥 되도록 농담한 거예요. 저희는 센티멘탈 모닝 라이브라는 밴드고요. 방금 들으셨던 건 자우림의 안나였고요. 다음 곡은 럼블피쉬의 비와다시 들려드리겠습니다.